자, 여러분들 이번 시간서부터는 두 번째 단원입니다. 자, 분수의 나눗셈에 대한 이야기를 해보도록 하겠습니다. 자, 첫 번째 어떤 내용이 나와 있는지 한번 볼까요? 자, 오늘 여러분들이 공부할 내용은 두 가지가 준비가 되어 있습니다. 자, 첫 번째는 자연수를 단위분수로 나누는 그런 방법이 주어져 있고요. 두 번째는 진분수를 진분수로 나누는 이런 내용까지 두 개 살펴보도록 하겠습니다. 첫 번째 보시면 자연수를 단위분수로 나누는 그 방법이 나와 있는데요. 뭐 이런 겁니다, 여러분들. 3이라는 그런 자연수를요. 4분의 1이라는 단위분수로 나눴을 때 그 계산 결과가 어떻게 되냐? 뭐 이런 얘기입니다. 자, 그런데 여러분들 여기에서 좀 생소한 그런 그 용어가 하나 나올 겁니다. 단위분수. 단위분수라는 게 뭐냐? 우리가 일반적으로 분수를 나타낼 때는요, 이 밑에 있는 부분을 분모라고 하고요, 위에 있는 부분을 분자라고 합니다. 분자. 그런데 이 단위분수라는 거는요, 특별히 이 분자가 뭐인 1인 그런 분수를 우리가 단위분수라고 합니다. 그러니까 뭐 예를 들면 2분의 1 또는 3분의 1 또는 4분의 1 뭐 이런 것들을 우리가 이제 단위분수라고 생각하면 되겠죠. 자, 그러면 첫 번째. 자연수를 이런 단위분수로 그러면 어떻게 나누는지, 그 나눗셈에 대한 내용을 살펴봅니다. 자, 첫 번째 스님이 예를 들어놓은 거는요, 3을 4분의 1로 나눠봐라라고 했습니다. 자, 여러분들, 이거를 한번 생각해 볼까요? 자, 3을 우리가 4로 나눌 건데요. 3을 4로 나눌 건데요. 이거 이렇게 한번 써보겠습니다. 어떻게 써보느냐면, 4분의 1이라는 것은요, 4분의 1이라는 것은 여기 1이 있다라고 한번 해보겠습니다. 자, 여러분들 1을 갖다가 1을 4분의 1로 나누면 어떻게 될까요? 자, 이렇게 있을 때요. 자, 이렇게 있을 때, 자, 요거를 4등분을 한번 이렇게 해보겠습니다. 자, 그러면 요 하나가 뭐냐면 얘가 4분의 1이죠? 이렇게 하나가 있는데요. 이 하나를 4등분을 했을 때 요 한 개가 바로 뭐냐면 4분의 1입니다. 자, 그러면 여러분들, 2를 4분의 1로 나누면 몇 개가 나옵니까? 토막이라는 단어를 한번 써볼까요? 자, 나무 토막이 이렇게 하나가 있습니다, 여러분들. 자, 길이가 1인 이런 나무 토막이 있어요. 자, 그러면 이거를 갖다가 4분의 1씩 잘랐어요. 자, 그러면 이 2를 4분의 1씩 나눈 나무 토막이 몇 개가 있을까요? 하나, 둘, 셋, 넷. 이렇게 4개가 있겠죠. 자, 그래서 1 나누기 4분의 1은 뭐라고 할 수 있다? 4라고 할 수 있습니다. 자, 그러면 이거는 어떻게 식을 바꿔 쓸 수 있느냐면 3 곱하기 4라고 쓸 수 있겠죠. 자, 그래서 결과는 얼마가 되냐면 12가 됩니다. 자, 여러분들 이럴 줄 알았더라면, 자, 보세요. 자연수를 단위분수로 나누는데요. 이럴 줄 알았더라면 처음에 시작과 끝나기 일부 직전만 여러분들 보세요. 자, 선생님이 중간 과정을 이렇게 길게 설명을 해드렸는데요. 자, 이런 과정을 만약에 여러분들이 빼고 생각하신다면 3 나누기 4분의 1은요, 거의 끝부분, 일부 직전, 답 나오기 일부 직전 단계를 보니까 3 곱하기 4였습니다. 3 곱하기 4. 이게 뭡니까? 자연수하고 단위분수의 분모를 그냥 곱해놓은 거 아닙니까? 자, 여러분들, 자연수를 단위분수로 나누려면 그 결과가 자연수와 단위분수의 분모의 곱으로 표현된다는 거, 요거 기억하시면 되겠습니다. 자, 그래서 이제 자연수를 단위분수로 나누는 그런 방법 한번 살펴봤고요. 자, 그러면은 이제 두 번째 들어갑니다. 자, 우리가 이제 진분수로 나눈 거예요, 이제. 자, 진분수로 나눌 건데요. 자, 여기 또 용어가 하나 나오네요. 자, 진분수가 참 여러분들 뭔지 확인하고 들어가야 되겠죠? 자, 진분수는요, 자, 밑에 분모가 있고요. 자, 이쪽에 분자가 있습니다. 자, 그런데 이 분모가 분자보다 어떨 때 클 때를 뭐라고 하냐면 진분수라고 합니다. 그러면 여러분들 분자가 더 큰 걸 뭐라고 그래요? 분자가 더 크면 머리가 무겁죠? 자, 이걸 뭐라고 합니까? 그러면 가분수라고 합니다. 그러면 똑같으면 뭐라고 하죠? 이거 진분수인가 가분수인가 여러분들 혼란스럽죠? 자, 뭐라고 합니까? 이미 기억하고 있는 사람들이 있을 것 같은데, 자, 뭐라고 하냐면 그냥 가분수에 포함시켜서 우리가 이야기를 하죠. 분모 분자가 똑같으면 가분수라는 거 기억하시고요. 그런데 이제 중요한 것은 진분수, 분모가 더 큰 그런 분수가 되겠습니다. 자, 그러면 이제 이거는 선생님이 여러분들한테 두 가지 예를 보여드릴 텐데요. 계산하는 방법이 이제 두 가지가 있습니다, 여러분들. 자, 그래서 똑같은 문제를 가지고 하면 좋은데 또 지루하실까봐 좀 다른 문제를 준비를 했습니다. 자,
방법만 다른 건데. 자, 분자끼리의 나눗셈으로 계산한다고 그랬습니다. 만약에 우리가 진분수로 나누는 이런 그 분수의 나눗셈을 하려고 할 때 분모가 똑같죠. 분모가 똑같으면 어떻게 하느냐? 첫 번째, 분자끼리의 나눗셈으로 계산해도 된다는 겁니다. 쉽게 말씀드리면 7분의 6 나누기 7분의 2는요. 분모가 똑같으니까 그냥 분자끼리 6 나누기 2로 하라는 이야기입니다. 6 나누기 2로 하라는 얘기예요. 이게 도대체 왜 이렇게 해도 될까요? 자, 원리를 또 한번 찾아가 볼까요? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱이라고 합시다. 전체가 이게 1인데요. 자, 요거 하나가 얼마냐면 7분의 1입니다. 자, 그러면 7분의 6이면요. 이게 몇 도막이 있느냐? 하나, 둘, 셋, 넷, 다섯, 여섯. 여섯 도막이 있습니다. 근데 이 여섯 도막이 있는데요. 7분의 2짜리. 그러면 이거는 7분의 1이 두 개씩이죠. 이렇게 두 개씩으로 이렇게 나눠주면 몇 묶음 가능하다는 거잖아요. 그죠? 자, 몇 묶음 가능합니까? 세 묶음 가능하죠? 세 묶음. 그런데 이걸 가만히 보니까요. 도막으로 만약에 생각을 하면요. 여섯 도막이 있는데요. 여섯 도막이 있는데 그거를 몇 도막씩? 두 도막씩 나누는 거하고 똑같다는 거예요. 자, 여러분들 원래 이해되셨습니까? 분모가 똑같으면 자, 분자끼리의 나눗셈으로 그냥 해결해도 된다는 겁니다. 자, 여러분들 6 나누기 2 어떻게 됩니까? 자, 2분의 6이라고 쓸 수 있고요. 자, 2로 약분하시면요. 자, 얼마가 돼요? 3이 된다는 걸 알 수 있습니다. 자, 이렇게 분모가 똑같을 때는 분자만 가지고 나눗셈을 하세요. 이게 첫 번째 진분수의 계산법입니다. 자, 그러면 또 다른 방법이 있나요, 선생님? 또 다른 방법이 있나요? 이렇게 분모가 똑같을 때 자, 분자끼리만 가지고 하는 방법 말고 또 다른 방법이 있느냐? 또 다른 방법이 있습니다. 이거 너무 중요합니다. 자, 이거 굉장히 중요한데요. 자, 굉장히 중요한데 오죽하면 선생님이 저렇게 막 그 중요 표시까지 하겠습니까? 네, 중요합니다. 대신 중요하긴 한데 여러분들한테 선생님이 아주 신기한 자, 마술 같은 그런 그 내용을 또 소개를 또 해줄 겁니다. 여러분들 시작하고요 끝나는 걸 한번 보세요. 그러면 기가 막힌 결론으로 갑니다. 진짜 마술 같아요. 선생님이 여기 이 부분 할 때마다 진짜 이 마술 같은 그런 느낌이 많이 듭니다. 자, 여러분들 시범 들어갑니다. 자, 분모가 똑같아요. 그죠? 7 똑같습니다. 자, 그럼 어떻게 하느냐? 분자끼리의 나눗셈으로 그냥 하면 된다고 그랬잖아요. 위에서. 그죠? 원리까지 우리가 다 이해했어요. 이제. 자, 그러면 어떻게 되느냐? 이거는 분수로 쓸 수 있어요. 이렇게. 3분의 9로. 그러면 뭐 분모 분자에다가 뭐 똑같은 수 곱하지 뭐. 내 마음대로니까. 뭐 똑같아. 분모에다 7 곱했을 때 분자에다 7 곱해주면 절대 변하지 않으니까요. 자, 약분 생각하시면 됩니다. 그러면 또 이 곱하기는 뭐 3 곱하기 7이나 7 곱하기 3이니까 그냥 내 마음대로 그냥 바꿔버립니다. 자, 그렇게 하고 나서요. 이것도 어떻게 쓸 수 있느냐면요. 7분의 9 곱하기, 자, 3분의 7이라고 이렇게 써도 상관없어요. 왜 그러냐면 곱하기를 할 때 분모는 분모끼리, 분자는 분자끼리 계산하는 거잖아요. 그죠? 자, 여러분들. 보셨습니까? 자, 어떻게 됐습니까, 지금? 여기서 출발해서 갑자기 식이 이렇게 바뀌었어요. 여기는 나누기가요. 어떻게 됐습니까? 지금 곱하기가 됐거든요. 곱하기가 됐는데 곱하기로 바뀌는 순간 어떻게 됐습니까? 분모 분자가 뒤집어져 버렸어요. 이렇게 계산할 수 있다는 겁니다. 자, 그럼 어떻게 됩니까? 7, 7끼리 약분 때리고요. 자, 3으로 약분 때려주시면은 얼마가 됩니까? 1분의 3이니까 3이 되죠. 저 위에 계산, 이거 그냥 우리가 이 상태에서 분자만 가지고 계산해서 3이라는 걸 알 수 있거든요. 자, 그런데 확인이 확실히 가능하죠. 자, 즉 분모가 똑같을 때는요. 자, 분모가 똑같을 때는 분자끼리 어떻게 해라? 분자끼리만 가지고 해라. 그렇지만은 어떻게든 계산이 상관이 없다는 겁니까? 나누기로 돼 있을 때요. 나누기로 돼 있을 때 어떻게 된다? 이 나누기를 곱하기로 고치고 분모와 분자를 뒤집어서 이렇게 계산해도 똑같은 결과가 나온다는 거. 자, 그거를 이야기하고 있는 겁니다. 그러니까 문제를 푸는 방법이 몇 가지가 있는 거냐면 두 가지가 있는 거죠. 자, 이렇게 하시면 됩니다. 자, 그러면 이제 3번이 됩니다, 이제. 자, 분모가 다른 진분수끼리는 그럼 어떻게 하느냐? 분모가 그러면 다르면 어떻게 할 건데? 이런 얘기입니다. 자, 5분의 4를 10분의 7로 나누래요. 확실히 분모가 다르네요. 자, 그런데, 우리가 뭐 배운 게 그 두 가지 방법이 있잖아요. 그래서 분모가 같을 때 분자끼리 할 수 있으니까, 분모를 그러면 그냥 똑같게 해주면 되지 않을까요? 자, 곱하기 2씩 해가지고요. 자, 10분의 8을 만듭니다. 자, 그러면 10분의 7이 되죠. 그러면 분모 똑같으니까 8 나누기 7, 8 나누기 7은 7분의 8, 1과 7분의 1, 끝. 이렇게 하면 되겠네? 이렇게 생각하시면 되죠. 잘하셨습니다. 자, 그리고 이제 두 번째, 또 어떤 방법이 있다고 그랬죠?
14분의 9가 있어요. 나누기가 곱하기가 되면은 분모 분자 바뀐대. 자, 3분의 7 이렇게 됩니다. 자, 그러면 7로 약분하면 2 되고요. 3으로 약분하면 3 되죠. 자, 2분의 3은 자, 1과 2분의 1이 됩니다. 이런 식으로 여러분들 자, 계산해 주시면 되겠습니다. 그러니까 분모가 똑같아도 되고요. 똑같지 않아도 상관없어요. 우리는 뭐 두 가지 풀이법. 분모가 똑같지 않으면 분모 똑같이 만들어서 풀 수도 있고요. 그 다음에 그것도 저것도 나는 조금 다르게 하고 싶다. 그러면은 나누기로 곱하기로 고치고 분모 분자를 바꿔서 자 여러분들이 계산을 마무리해 주시면 되겠습니다. 자 그러면은 자 오른쪽에 있는 자 문제를 한번 풀어보겠습니다. 7분의 5 나누기 14분의 3을 두 가지 방법으로 풀어가라고 했는데요. 자 우리가 딱 두 가지 방법 알고 있어요. 자, 첫 번째가 뭐냐면 분모를 똑같이 만드는 겁니다. 자, 그러면 자 2를 곱해볼까요? 그러면 14분의 10 나누기 자 14분의 3이 됩니다. 그럼 분모 똑같죠? 자 분자끼리만 가지고 할까요? 이렇게 됩니다. 3과 3분의 1이 되겠습니다. 자 그러면 두 번째 자 조금 다른 방법 나는 나누기를 곱하기로 고칠 거야. 진짜 마술 같았어 아까. 자 그러면 7분의 5 곱하기 뭐가 됩니까? 나누기가 곱하기가 되면서 분모 분자가 뒤집어지죠. 자 그러면 7로 약분을 하면 얼마가 됩니까? 2, 5, 10해서 자, 3과 3분의 1이 되는 걸 알 수 있습니다. 계산 결과는 똑같아요. 자 그리고 이제 두 번째 문제 들어가겠습니다. 자 15리터의 물이 있습니다. 자, 한 학생에게 자 2분의 3리터씩 준다면 자 모두 몇 명에게 나눠줄 수 있을까요? 전체가 15리터고요. 자, 한 학생한테 2분의 3리터씩 주겠답니다. 자, 그러면 전체를 2분의 3으로 나눠보면 되겠죠. 자, 그러면 이거를 과연 어떻게 할 것이냐? 나는 두 가지 방법이 있어서, 자, 이 15는 1분의 15라고 하고, 2분의 30, 20 곱해주는 거죠. 자, 그러면 2분의 30 나누기 2분의 3에서 30을 3으로 나눠서 10명에게 줄 수 있어 라고 할 거야 라고 생각하는 사람도 있을 거고요. 아니야 나는 아까 그 마술 같은 거 나누기로 곱하기로 고치면 3분의 2 분모 분자가 바뀌어 라고 해서 약분하셔서 10으로 할 수도 있을 겁니다. 자, 두 가지 방법 중에서 어떤 게 더 고급스러운가요? 여러분들이 선택해서 사용하시면 되겠습니다. 자 그리고 이제 3번 자, 조금 더 응용된 문제를 이제 풀어봅니다. 조금 더 응용된 문제. 자, 3 나누기 3분의 1이 있고요. 자, 6 나누기 3분의 1이 있습니다. 자, 그러면 이 사이에 들어가는 자연수가 한 몇 개 정도 있느냐는 자, 이런 질문 되겠습니다. 자, 여러분들 그냥 공식처럼 할까요? 계산하기 힘든데 딱 보니까 단위분수예요. 딱 보니까 단위분수. 그럼 어떻게 됩니까? 자, 자연수와 분모에 곱으로 표현할 수 있다. 3, 4는 9. 자, 그 다음에, 자, 네모 들어가고요. 자, 그 다음에, 자, 단위분수니까 써먹을 수 있는 방법입니다. 자, 어지간하면은 우리가 두 가지 방법 중에 하나 써먹으면 되는데, 자, 이건 단위분수라 서비스 문제로 생각하겠습니다. 자, 그러면 3, 6, 18이 되죠. 그러면 9에서부터 18 사이에 자연수가 몇 개 있느냐는 질문이에요. 자, 여러분들, 이 사이에 들어가는 자연수는요, 10서부터 어디 됩니까? 17까지죠. 자, 여러분들, 자연수의 개수 구하는 방법, 소문 들어서 다들 알고 계실 텐데, 자, 어떻게 합니까? 17에서요. 뒤에 거에서 앞에 거 빼줍니다. 앞에 거 빼주고요. 자, 거기 더하기 뭐해라? 2라라는 2를 더해주라라는 자, 그런 이야기 다들 기억하실 겁니다. 자, 그러면 앞에가 7이고 거기다 1 더해주니까 몇 개가 돼요? 8개가 되죠. 최고 좋은 방법은요. 10, 11, 13 이렇게 세는 겁니다. 완벽히 실수를 하지 않습니다. 여러분들 그 비밀 하나 알려드리자면 고3들도요. 수학 문제 풀다 말고 이게 몇 개 안 되거든요. 손가락을 밑에다가 이렇게 막 하고 있어요. 굉장히 좋은 방법이라는 걸 알 수 있습니다. 실수 절대 안 합니다. 그렇지만은 이런 방법을 또 여러분들이 자, 같이 기억해 놓을 수 있도록 해주시기 바랍니다. 자, 여러분들 오늘 수고하셨고요. 자, 다음 시간에 또 새로운 내용을 가지고 만나도록 하겠습니다.